বরাবরর মতো আবারও চলে আইলাম ফোঁয়াইত্তের রান্না লইয়েরে। ফোঁয়াইত্তে বুড়া শুধু কানাহারি। আঁরা ফোঁয়াইত্তে হয়, কিয়ে বুড়াইত হয়, কিয়ে চিংড়ির হানা হয়। তো এই রাঁধিবাল্লাই চলে আইস্যি রান্না। আজি অল্প হদ্দুর গরুর গুস্ত আছিল, ডিম দি, মেয়েরে ডাইল দিয়া আলু দিয়ে রান্না গরি ফেলি। আগে গুস্ত কষক, তারপরে আলু দিয়ুম। তে আল্লাহ যেদ্দুর রিজিক যা আছে তা সোহাল, আলহামদুলিল্লাহ। আলু দিয়েলাই, সিদ্ধ গইজ্জে আলু আমি দিয়েলাই না। আঁই রাতিয়া রাঁধি রাখি, আঁরা ফোঁয়াইত্তে হাই দিয়েরি, বুড়াতির মধ্যে হাই দিয়েরি। লে। রান্না শেষ। ডিম দি, আলু দি, গরুর গুস্ত দি, বেয়াগ্গিন দি রাঁধি এলাই এক্কান গরিয়েরে। যাত্তে যিয়ান মনে হয় হাইবো। এক্কানত গরি বেয়াগ্গিন দি রাঁধি এলাই। আলু দিয়ে যে গরুর গুস্ত দি, ডিম দি। এত রাঁধি এলাই। তই বউত সময় দি মানি মনে ন হয়। আলাদা আলাদা গইত্তো, হাজ হাম গইত্তো মনে ন হয়, তই ইতাল্লা হাম, আজি হাজ গইত্তো মনে ন হর। ইতাল্লা বেয়াগ্গিন দি এক্কানত গরি রাঁধি এলাই, আঁর মতো হনে হনে গরো কমেন্টে জানাইবি। এইল্লা গরি রাঁধি এলাই, চিয়ারির হানা দূর শোহর, আলহামদুলিল্লাহ, আল্লাহ রিজিকত যা রাইক্কে তা। দূর পর্যন্ত আল্লাহ ধইন্যা হতা দিলাম, আমি ফেলি দে। রেডি, ধইন্যা হতা দি তো আর ভিডিও ভালা লাগলে like, comment, share গরিম, ইনশাআল্লাহ, এই সাপোর্ট গরিম। আসসালামু আলাইকুম, তো বেয়াগ্গুন ভালা থাইক্কুন, রোজা, রমজান মুবারক। বেয়াগ্গুন, আসসালামু আলাইকুম, আবার এসে নতুন ভিডিও।